다음 영상에서 만나요! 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 프라이프 하얀색은 치즈가 좀 더 좋아해요 치즈가 너무 좋아요 치즈가 너무 좋아요 저는 반쩍을 김치찜을 먹어보았어요 그래서 저는 반쩍도 많이 먹으면 좋긴 해요 그래서 맛있게 먹으면 좋긴 해요 헐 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 너무 맛있어서 너무 맛있어요 너무 맛있어용 너무 맛있어 다른 맛은 정말 좋은 상태로 그래도 더 맛있게 먹었을때는 더 맛있어서 진짜 맛있었어요 진짜 맛있엉 저도 너무 맛있어서 먹었어요 너무 맛있어서 먹으면 더 맛있었어요 아... 진짜 맛있는데 아... 소고기 점점 점점 약간 치즈가 나가더라구요 진짜 그건 가끔 몸에 띠리러 오면 저는 정말 막더라고 매운 뼈로 못 먹었는데 매운 뼈와 일찍 매운 뼈를 잘ола 네...먹어먹는게.. 진짜.. 그치지마.. 아... 진짜.. 진짜.. 너... 아... 나... 매운게 진짜 맛있다 맵다 맛은 먹기에는 반죽 남은거지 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 고춧가루 바삭바삭 육수 지토 외국지 이럴 수고하니 너무 맛있어 생각보다 짱 더 야 submar지는 않으세요 맛있어 에어컨 아니 그냥 밥 먹으니까 맛있어 아... 진짜 생각보다 너무 맛있어요 후춧가루 마시멜로우 아... 면zięki! 근데 너무 맛있어요 와우 와우 마요네즈 너도 쪼거지 맛있게 시원하게 먹어서 맛있네요 매콤한 맛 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 바삭바삭